ఆచి చికెన్ మసాలా. కాలేజ్ ఫీజు కట్టలేదని విద్యార్థినితో వెట్టి చాకిరి చేయించిన ఘటన తిరుపతిలో కలకలం రేపుతోంది. కేవలం 2వ ఏడాది ఫీజు చెల్లించడం ఆలస్యమైందన్న నెపంతో ఓ నర్సింగ్ కళాశాల యాజమాన్యం విద్యార్థినిపై పైశాచికత్వం ప్రదర్శించింది. మొదటి ఏడాది ఫీజు ఇప్పటికే 2 లక్షల రూపాయలు చెల్లించినా 2వ ఏడాది ఫీజు కట్టడం కాస్త ఆలస్యం కావడంతో కాలేజ్ యాజమాన్యం విద్యార్థినిపై కక్ష కట్టింది. ఫీజు కట్టలేదన్న కోపంతో 3 రోజుల పాటు క్లాస్ రూమ్ల బయట గోడ కుర్చీ వేయించారని విద్యార్థిని వాపోయింది. ఇక అంతటితో ఆగకుండా నర్సింగ్ చదువుతున్న అమ్మాయి చేత బలవంతంగా బాత్రూంలు కడిగించి కళాశాల ప్రాంగణంలో వెట్టి చాకిరి చేయించారని ఆరోపించింది. తీవ్ర అవమానానికి గురైన విద్యార్థిని తన గోడును విద్యార్థి సంఘాలకు వెళ్లబోసుకుంది. విషయం తెలుసుకున్న విద్యార్థి సంఘ నేతలు కళాశాలను ముట్టడించి ఆందోళన చేపట్టారు. యాజమాన్యంపై కేసు నమోదు చేసి కఠిన చర్యలు తీసుకోవాలని డిమాండ్ చేశారు. Yeah,